วัสดีค่ะพี่น้องป้องปายทุกคนค่ะ ตอนนี้นะคะ จ้า เพิ่งอัดคลิปด้วยพี่น้อง ตอนนี้นะคะ เฮากลับมาถึงเวทีใจเกินร้อยเรียบร้อยแล้วพี่น้องจ้า มาค่ะอ้าย เอาดู มาถ่ายกันตอนงาม ๆ กินแล้ว เอางามบ่ สวัสดีทุกคนนะคะ ขอบคุณค่ะ โอน 200 ได้ 200 ก็ซื้อใจเราได้แล้วพี่น้อง ฝนบ่ตกดอกพี่น้อง พากันมาเด้อ เว้าหยังแฉ เว้าแต่หยังตะเวนแฉ หน้าสดก็สวยอยู่แล้วสาว ค่ะ ไปน้ำแน่ แล้วก็ใส่แอป ขอบคุณค่ะ ลาโอนให้แล้ว โอ้ย สวัสดีลา นึกว่าใคร 500 สวัสดีน้องนาง ฮักๆ เด้อ พรุ่งนี้ เบิ่งคิวของ ขอบคุณค่ะ ใจเกินร้อยเลยค่ะ แล้วมาค่ะ ว่าก็ได้ดอก เอบียังไม่ถึงเลยมั้ง หรือว่าอยู่ข้างหลังก็ไม่รู้ พี่ตุ๊กยังไม่ถึงเลย นั่นเป๊ะๆ เลยกล้องเขา ไป อันนี้ยังอยู่ข้างหน้าอยู่เนาะ วันนี้เขามาฮอดตะเวนเนี่ยได้พี่น้องเด้อ วันนี้เรามาถึงแต่เวนนะคะ เพื่อ อะไรนะ เราจะมา อะไรเรามาถึง มาถึงแต่เวน อ๋อ เพราะว่าเราจะได้เช็คซาวด์ด้วยนะคะพี่น้อง ก็จะมีเช็คซาวด์แล้วก็เช็คเพลงนะคะ กับทีมงานอาจารย์นักดนตรีใจเกินร้อยนะคะ แต่ว่าวันเนี้ยนางแอนนั่นเพิ่นนั่นมีนักดนตรีของเพิ่นมา มื้อนี้เพิ่นมาเต็มวงของ ของอรดีแบนด์ แต่ว่าไมค์พัสลี เป็นรับเชิญของใจเกินร้อย ว่าหันรถปอดรถข่อยมาติดลมอยู่บ่ เหรอ พี่น้อง โอ้ เป็นแบบนี้เลย มาเด้อ มาเด้อ อลังการงานสร้างจ้ะพี่น้องจ้ะ เดี๋ยวสิพาพี่น้องย่างเข้าไปหลังเวทีจ้ะพี่น้อง ไป เดี๋ยวเดินเข้าไปหลังเวที ขอเฮ็ดอีหยังเจ้า มี ช่วยด้วย ถืกลุ่ม ก็ล่ะ ช่วยด้วย ถืกลุ่ม ช่วยด้วย อันนี้คือเขาเรียกว่าบ้านยูทูบเบอร์ บ้านยูทูบเบอร์ พี่น้องเขามาหลังเวทีใจเกินร้อยกันสิประมาณนี้ล่ะ เออ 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 ผู้ใดแต่งบ่เป็นคือพี่ไมค์พัชรีหาขอมาเลยครับ เพราะว่ามีถืกลุ่มไทยนี่แหละ นี่แหละ อันนี้หน้าสดแล้วก็งามเนาะ ฉันน่ะตั้งตาว่า อุ๊ย ฉันไปใจเกินร้อย ฉันจะต้องแต่งตัวกันมาจักหน่อยแบบ เพราะว่าไปนี่จะต้องโดนจอแน่นอนเลยของเออ ตอนแรกก็จะใส่ชุดลำมาตั้งแต่บ้านแล้ว ลากมาเลยบอก เออ อยากบ่งามเด้ฉัน อยากบ่งามเพราะว่ายูทูบเบอร์หลายแฮงจังซี้นะ เออ อันนี้ช่องพี่เจมส์บอล อันนี้ช่องแม่ต้อง อันนี้ช่องพี่ปอน โอ้ย น้องบิวตี้ รถบัสเป็นพนอนเนาะ ฮะ เขา ฮะ เมื่อคืนงานหยังเพิ่น งานวง เพิ่นอันขึ้นบ้านใหม่ น้องหยังนี่ หลายๆ ยูทูบเบอร์ อันนี้คืออาชีพหลักแม่นบ่นี่ ฮะ อาชีพหลัก งานลำอาชีพรอง เออ เทิงหลักเทิงรองผสมผสาน กัน อันนี้น้องหยังนี่ ติ๊กน้อยหมอลำดา น้องติ๊กน้อยหมอลำดา มาอาศัยเพิ่นนี่ล่ะพี่น้อง อาศัยจังได๋ เฮาเป็นซ้ำเจ้าของวงเด้อเนี่ย บ่ ข่อยมาอาศัยเพิ่นคือกันนี่ดิ เฮานี่ซ้ำเป็นเจ้าของวง ติ เพราะว่าน้องเพิ่นไปแต่งเอาน้องเฮามาแล้วแม่นบ่ อ๋อ น้องเฮาก็มาอยู่นำเพิ่นแล้ว น้องเฮาก็เป็นหัวหน้าวงแม่นบ่ เขามีสิ มีศักดิ์เป็นป้าบ่ เขาก็ซะเป็นหัวหน้าวง เบิ่งรถเจ้าจอดเปียง เนี่ยเบิ่งรถหัวหน้าจอดแล้วหัวศักดิ์ป้าเป็นป้าเขาจะต้อง แต่หัวหน้าก็มาจอดตรงกลาง เออ แต่ต้องหัวหน้าเขาไม่ได้จอดกลางปานนี้เด้อ เบิกได้ครับหัวหน้า เบิกได้ครับ เบิกตั้งเงินได้นี่ก็ได้ ไม่มีเงินกินข้าวแล้วครับ น้องเขย น้องเขยเนาะ ยกดีๆ เด้อขา เพิ่นประกาศให้ขยับรถแล้วล่าสุด ขยับรถเนี่ย บังคน คือบ่เอาเต็นท์คนไปไว้หม่องอื่น มันจะไปโชว์ มันจะไปโชว์ เอาเต็นท์คนไปไว้หม่องอื่น เด้อ เอาเต็นท์คนไปไว้หม่องอื่น มันคอยมาเคียงกัน ไอ้ฝากขนมมาให้อยู่เด้อ พี่โนพี่ต้อม อันนี้ผมก็ไม่ได้จะไปจับโทรศัพท์มาถ่ายนี่แหละ บ้านของบ่นี่ จับโทรศัพท์ก่อน สิได้ฮอดหม่องนั่งบ่ สิเฝ้าวางของแล้วจับโทรศัพท์มาถ่ายนั่น โอ้ย จับโทรศัพท์แล้วพี่น้อง เอาแล้ววันนี้ โอ้ย ยาได้ดิ ยาได้ดิ ยา โอ้ นี่มีสักเป็นยา สวัสดีค่ะลูกไพร่ ยาเจ้าได้ดิ ยาเจ้าได้ดิ โอ้ สวัสดีค่ะ ลูกชายไปใส่ขยา ลูกชายกำลังมาค่ะ ลูกชายกำลังย่างมา ลูกชายความยาข่อยพี่น้อง เจ้าฟ้าวไหว้ เจ้าฟ้าวไปนั่งกันบ่ มันสิเสียศูนย์กลางเพิ่น ข่อยต้องฟ้าวไหว้ฟ้าวมานั่งเพื่อให้ทุกคนได้โฟกัสข่อยแบบ อ๋อ อ๋อ เป็นจุดศูนย์กลาง ทุกคนจะได้แบบมุมดีๆ จะได้มุมดีๆ ได้มุมอย่าง แม่จะต้องแบบให้ได้ทุกคนนะสินะ เอาได้ถามหัวหน้ามาก่อนเด้อ วันนี้ก็คืออยู่กับว่าผู้ใดสิลงก่อนหรอ ผู้นั้นสิได้คลิปไวรัล ฉันค่อยไปก็ได้ สนามไว้สักนิดสนาม ไปเร็ว ไปเร็ว